니키 하이프의 챌린지 너무 잘 봤어 아 선우 형보다 오늘 저희 두 명이 딱 찍었네 손 텐션으로 손 텐션 노래 너 노래 틀지 마 노래 틀지 마 노래 틀지 마 노래 틀지 말라 했어 노래 틀지 마 노래 틀지 마 노래 틀지 마 왜 안 춰 듣겠죠? 나 갑자기 이분들 이러고 있냐? 와 진짜 잘한다 뭐라는 거야 진짜 잘한다 제이 형도 하다가 또 있었어 아 몰라 아무것도 안 찍었어 나 이만 같은 그림을 지키고 싶으면 아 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 왜 하는거야 내가 하시겠네 아니 아 아 아 아 나 아 Mansion 여러 액 감사합니다.